माहिदिया खाना खचा होना थे जन्नत दे देख दरवाजे आया मैं खुशियां देते दे बारात गई सी था दे देख को जन्नत से आया मैं दिन की रात की आज की बात की मैं साथी रात की ऐसे की कैसे ये मोहब्बत मेरी सब दिल वालों के खुला से নিজের ইচ্ছার উপরে কোনো বড় পাগলামি নাই, যেটা ইচ্ছা চাই ওইটাই সবচেয়ে বড় পাগলামি। আমার মনটা বারবার কইরা যায়, হারায় যায় ভালোবাসা টানে, উপরে আল্লাহরই তো মেহেরবানে। মারুফে বড় কোনো যোদ্ধা যে নাই সন্তান রে ভয়ঙ্কর বাড়ানোর জন্য, মায়ের দুয়ারটা সবচেয়ে বড় কাজে লাইগা যায় ভাই। আমরা ভালো খারাপ সবই ইচ্ছে বুঝি, কিন্তু ছোট কালে খাইছি টিকি টিকি সুজি, এর লেগেই তো সব জায়গায় যায় খুঁজি কে কোন জায়গায় আছে। তো আঙ্গুর থেকে বড় সড়ো বাংলা র্যাপার লগে গরম নাইস নাইস মাইক ধইরা মেটা রয়, সামনে থেকে সইরা যাইব পুরা ভয় লাইগা যাইব, ব্র্যান্ডের কথা হই না ঘর হয়ে যাইব, হবি যেমনে যেমনে গাইব হিপ হপ ট্রাই প্রতিবার জিতা যাইব। मेरी याद बहुत बहुत मेरे लिए ले आता है, इतना ज्यादा सुख मेरा तो काम गया जितना होता है तू मेरी यादों के लिए मेरी ऊपर अल्लाह के मेहरबानी से मैं अब जीता हूँ, नहीं रोता हूँ। उस वफादार यारों के साथ पीता हूँ, उसके साथों में मैं हमेशा रहता हूँ, वफादार यारों के लिए